안녕하세요. 문경이입니다. 오늘 새해 첫날 시간도 있고 해서 기계에서 벽난로 청소를 좀 해볼까 합니다. 자, 보시다시피 이렇게 유리 같은데 거름이 있고, 그 다음에 안에 재 같은 거, 이렇게 옆면 유리에도 제가 거름이 많습니다. 이렇게 되면 보기도 흉하고 화력도 조금 떨어지는 것 같아요. 그래서 오늘 청소를 해볼까 합니다. 자, 준비물은 간단합니다. 이렇게 닦아낼 휴지하고, 그 다음에 이렇게 미니 청소기, 물 분무기, 세제가 아니고 물입니다. 장갑하고 이렇게 기존에 깔려있는 재를 푸내는 삽하고 이렇게 준비하시면 되겠습니다. 밑에 그리고 떨지 않게 신문지 하나 이렇게 피워주시면 고맙겠습니다. 삽으로 재를 천천히 퍼줍니다. 먼저 이렇게 거름 있는 유리에 분무기로 한번 미리 뿌려두면 닦기가 좀 수월합니다. 세제 넣을 필요 없고 이렇게 분무기에 물을 담아 가지고 휴지에 뿌린 다음에 여기 포인트입니다. 이렇게 나무 재가 닦는 재료가 되는 거예요. 이렇게 묻혀가지고 이렇게 부드럽게 문질러 주시면은 유리에 묻은 거름이 완벽하게 제거를 할 수가 있습니다. 세제나 이런 거 묻히지 마시고 이렇게 거름이 휴지에 묻어 나오고 또 깨끗하게 한번 닦아내면 깨끗하죠. 이렇게 닦아낼 수가 있습니다.